హలో ఎవ్రీవన్, వెల్కమ్ టు ఆర్ఎస్ మై తెలుగు ఛానల్. ఈరోజు నేను ఎంతో ఈజీగా చాలా త్వరగా ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకోవాలో చూపిస్తాను. అలాగే ఈ ఫ్రిడ్జ్లో క్లీన్ చేసుకునేటప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, నేను కొన్ని టిప్స్ కూడా చెప్తూ ఉంటాను. సో చూసేద్దాం. ఇప్పుడైతే ఫ్రిడ్జ్ మీద ఉన్న వస్తువులు, అలాగే ఫ్రిడ్జ్లో ఉన్న వస్తువులు అన్నీ తీసుకొని పక్కన పెట్టుకోవాలి. అలాగే ఫ్రిడ్జ్లో పెట్టుకున్న ఐటమ్స్ చాలా వరకు అయిపోయి ఉంటాయి కదా. అయిపోయినప్పుడు దీన్ని క్లీన్ చేసుకోవడానికి ట్రై చేయండి. ఎందుకంటే అవి మనం క్లీన్ చేసుకోవడానికి చాలా ఈజీగా ఉంటుంది. అలా కాకుండా ఫ్రిడ్జ్లో ఎక్కువ ఐటమ్స్ ఉన్నప్పుడు మనం క్లీన్ చేసుకున్నామంటే చాలా గజిబిజిగా ఉండిపోతుంది. క్లీన్ చేసుకోవడానికి కూడా చాలా విసుగ్గా అనిపిస్తూ ఉంటుంది. సో కాబట్టి ఫ్రిడ్జ్లో ఉండే ఐటమ్స్ అన్నీ అయిపోయిన తర్వాత అయిపోవస్తున్నాయి అనుకున్నప్పుడు క్లీన్ చేసుకోండి. ఈ విధంగా ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ తీసుకొని పక్కన పెట్టుకోవాలి. అలాగే ఇక్కడ నేను ఒక టిప్ చెప్తాను. ఇది అల్లాన్ని పీల్ చేసుకుంటాం కదా, ఆ పీల్ చేసుకున్నప్పుడు ఇలా దీంట్లో స్టోర్ చేసుకున్నామంటే టీలో వాడుకోవడానికి చాలా అనువుగా ఉంటుంది. టీలో వేసుకుంటే చాలా టేస్టీగా ఉంటుంది. సో కాబట్టి ఇలా స్టోర్ చేసుకోండి. అలాగే మనకి స్వీట్స్కి, డ్రై ఫ్రూట్స్కి ఇలాంటి కంటైనర్స్ వస్తూ ఉంటాయి కదా, వాటిని కూడా 2-3 మంత్స్ ఇలా రీయూస్ చేసుకోవచ్చు. వెన్న అలాగే అల్లంని ఇలా దీంట్లో స్టోర్ చేసుకోవచ్చు. అలాగే ఈ కంటైనర్స్ని ఎక్కువ రోజులు కూడా మనం యూస్ చేయకూడదు, ఎందుకంటే ఇది మంచి ప్లాస్టిక్ కాదు కదా. సో కాబట్టి చాలా 2-3 మంత్స్ వరకు యూస్ చేసుకోవచ్చు. ఆ తర్వాత వీటిని యూస్ చేయకూడదు. అలాగే వెన్న తీసిన తర్వాత 2-3 డేస్లోనే దాన్ని కరగపెట్టండి. వెన్నని అలానే స్టోర్ చేయకూడదండి, ఎందుకంటే అది ఎల్లోగా మారిపోతుంది. 2-3 డేస్ కంటే ఎక్కువ ఉందంటే అది ఎల్లో కలర్లోకి మారిపోతుంది. సో కాబట్టి చాలా త్వరగానే వెన్నను కూడా కరిగించేసుకోండి. ఇప్పుడైతే ఫ్రిడ్జ్లో ఉన్న ర్యాక్స్ కూడా అన్నిటినీ తీసి పక్కన పెట్టుకుంటున్నాను. అలాగే ఈ ఫ్రిడ్జ్ని కనీసం 15 డేస్కి ఒకసారి దీన్ని క్లీన్ చేసుకోవడానికి ట్రై చేయండి. అలా కాకుండా సంవత్సరానికి ఒకసారి, 6 నెలలకు ఒకసారి, 2-3 మంత్స్కి ఒకసారి క్లీన్ చేసుకున్నామంటే మనకే చాలా కష్టంగా ఉంటుంది క్లీన్ చేసుకోవడానికి. ఇప్పుడైతే క్లీనింగ్ కోసం ఒక మగ్ తీసుకున్నాను. మగ్లో హాఫ్ వరకు వాటర్ తీసుకోవాలి. ఇందులో ఒక లెమన్ని స్క్వీజ్ చేసుకోవాలి. అలాగే 1 స్పూన్ సోడా ఉప్పు వేసుకోవాలి. ఇలా లెమన్, సోడా ఉప్పు యూజ్ చేయడం వల్ల ఫ్రిడ్జ్ నుండి బ్యాడ్ స్మెల్ వస్తుంది కదా, ఆ బ్యాడ్ స్మెల్ అనేది పోతుంది. సో ఇందులో మీకు కావాలనుకుంటే లిక్విడ్ సోప్స్ ఉంటాయి కదా, అవి కూడా వేసుకోవచ్చు. బట్ లెమన్ మాత్రం కంపల్సరీగా యూస్ చేయండి. లెమన్ యూస్ చేయడం వల్ల బ్యాక్టీరియా పోతుంది, అలాగే బ్యాడ్ స్మెల్ కూడా రాదు. ఇలా మొత్తాన్ని క్లీన్ చేసుకోవాలి. తడిగుడ్ని, ఒక క్లాత్ని దాంట్లో ముంచి శుభ్రంగా నీళ్ళని పిండేసుకొని ఇలా క్లీన్ చేసుకోవాలి. ఇలా తుడుచుతున్నట్టు క్లీన్ చేసుకోవాలన్నమాట. అదేవిధంగా లోపల వైపు కూడా క్లీన్ చేసుకోవాలి. అలాగే ఫ్రిడ్జ్ని 24 అవర్స్ ఆన్ చేసే ఉంచండి. అలా కాకుండా మధ్యలో ఆఫ్ చేస్తూ ఉంటే కరెంటు బిల్లు కూడా ఎక్కువ అవుతుంది. అలాగే ఫ్రిడ్జ్ కూడా చాలా త్వరగా పాడైపోతుందండి. అలాగే ఒక్కొక్కసారి ఫ్రిడ్జ్ కూలింగ్ ఎక్కువైందని చెప్పేసి మనం ఆపేస్తూ ఉంటాము. అలాంటప్పుడు ఒక్కోసారి మర్చిపోతూ ఉంటాము. అప్పుడు కూడా లోపల పెట్టిన పదార్థాలన్నీ పాడైపోతూ ఉంటాయి. సో కాబట్టి ఎప్పుడు జస్ట్ చాలా లోగా పెట్టుకోండి. 1 పాయింట్స్ మీద, 2 పాయింట్స్ మీద పెట్టకండి. ఫస్ట్ 1 పాయింట్ మీద పెట్టుకుంటే సరిపోతుంది. 24 అవర్స్ వేసినా కానీ కూలింగ్ కూడా ఎక్కువ అవ్వదు. సో ఈ విధంగా అంతా క్లీన్ చేసుకోవాలి. సో ఇలా 15 డేస్కి ఒకసారి క్లీన్ చేసుకున్నామంటే మనకి క్లీనింగ్ కూడా చాలా ఈజీగా అనిపిస్తుంది, చాలా త్వరగా అవుతుంది. అలా కాకుండా మనం కొంచెం టైం ఎక్కువ తీసుకొని ఒక 2-3 మంత్స్కి ఒకసారి క్లీన్ చేసుకున్నామంటే మనకే ఎక్కువగా కష్టంగా అనిపిస్తుంది క్లీన్ చేయడానికి. ఇలా ఈజీగా క్లీన్ చేసుకోవచ్చు 15 డేస్కి ఒకసారి. ఈ విధంగా ఎక్కడన్నా కొంచెం మరకలు ఇలాంటివి ఉంటే అక్కడ ఎక్కువగా క్లీన్ చేసుకోవాలండి.
సో ఈ విధంగా మొత్తం క్లీన్ చేసుకోవాలి. అలాగే బయట వైపు కూడా తడి క్లాత్ని మధ్య మధ్యలో ఇలా వాటర్లో డిప్ చేసుకుంటూ శుభ్రంగా పిండేసి వాటర్ని ఇలా క్లీన్ చేసుకోవాలి, ఇలా తుడుచుకోవాలి. సారీ అండి, ఫస్ట్ ఆఫ్ ఆల్ ముఖ్యమైన పని స్విచ్ ఆఫ్ చేసుకొని ప్లగ్ తీసేయాలండి. ప్లగ్ తీసేయకుండా స్విచ్ ఆఫ్ చేయకుండా అస్సలు క్లీన్ చేయకండి. సారీ, నేను ఫస్ట్ చెప్పడం మర్చిపోయాను. అలాగే ఇప్పుడు ఒక పొడి క్లాత్ తీసుకొని శుభ్రంగా తుడుచుకోవాలి. మనము తుడిచినప్పుడు ఉన్న వాటర్ మొత్తం, ఎక్సెస్ వాటర్ మొత్తం ఈ విధంగా క్లీన్ చేసుకోవాలి. అలాగే ఇలాంటి టర్కీ టవల్స్ యూస్ చేసుకునే ముందు కంపల్సరీగా వాష్ చేసుకున్న తర్వాతే వాడుకోవాలండి. వాష్ చేయకుండా వాడుకుంటే దానికి ఉండే పోగులు అనేవి మనకి అంటుకుంటూ ఉంటాయి. సో కాబట్టి వాష్ చేసిన తర్వాతే వాడుకోండి. ఈ విధంగా శుభ్రంగా పొడి క్లాత్ తీసుకొని బాగా తుడుచుకోవాలి, తడి మొత్తం తుడుచుకోవాలి. చూస్తున్నారు కదా ఎంత బాగా క్లీన్ అయిపోయిందో. ఇది మొత్తం నాకు క్లీన్ చేయడానికి ఒక 10 మినిట్స్ పట్టింది. అలాగే ఇవన్నీ వాష్ చేసుకోవడానికి ఒక 5 మినిట్స్ పట్టిందండి. మనం ఫ్రిడ్జ్లో ఉండే ర్యాక్స్తో పాటు కూరగాయలు ఇవి స్టోర్ చేసుకోవడానికి మనం యూస్ చేసుకున్న బాస్కెట్స్ని కూడా వాష్ చేసుకోవాలండి. అవి వాష్ చేయకుండా మనం ఓన్లీ ఫ్రిడ్జ్ వరకే క్లీన్ చేసుకొని వేసుకుంటే చూడటానికి బాగుండదు. అలాగే దాంట్లో చాలా మురికి ఉంటుంది, అలా ఇంకా బ్యాక్టీరియా ఇలాంటివి ఉంటాయి. కాబట్టి మనం వెజిటేబుల్స్ ఇంకా అల్లం ఇలాంటివి స్టోర్ చేసుకోవడానికి యూస్ చేసుకునే బాస్కెట్స్ని, కంటైనర్స్ని కంపల్సరీగా అయిపోయిన వెంటనే కడిగి పక్కన పెట్టుకోవాలి. కడిగి ఆరబెట్టుకొని మళ్ళీ యూస్ చేసుకోవాలి. అప్పుడు నీట్గా ఉంటుంది. అలాగే బ్యాక్టీరియా కూడా ఫామ్ అవ్వకుండా ఉంటుంది. అలాగే ఫ్రిడ్జ్ క్లీనింగ్ అనేది ఎప్పుడు ఓన్లీ లోపల వరకే మనం క్లీన్ చేసుకుంటూ ఉంటాము. అలా కాదు, బయట వైపు వెనక వైపు కూడా క్లీన్ చేసుకోవాలి. దాన్ని నేను మరొక వీడియోలో చూపిస్తాను. ఈ విధంగా మొత్తాన్ని పొడి గుడ్డతో తుడుచుకొని ఇలా ఎక్కడెక్కడ సర్దేసుకున్నాను నేను. సో చూస్తున్నారు కదా, ఇందులో పెట్టుకునే పదార్థాలన్నీ అయిపోయిన తర్వాతే నేను చాలా వరకు అయిపోయిన తర్వాత క్లీన్ చేసుకున్నాను. అందువల్ల నాకు చాలా ఈజీగా అనిపించింది. అన్నీ ఒకే రోజు సర్దుకోవాలన్నా చాలా కష్టంగా ఉంటుంది. అందుకని అన్నీ అయిపోయిన తర్వాత ఇలా క్లీన్ చేసుకోండి. ఈ విధంగా ఎక్కడవక్కడ సర్దుకున్నాను. అలాగే పచ్చిమిరపకాయలు నా దగ్గర ఎక్కువ ఉన్నప్పుడు నాకు అందుబాటులో కొన్ని ఉంచుకుంటాను, కొన్ని ఇలా కింద వైపున ఉంచుతాను. ఈ విధంగా ఎక్కడవక్కడ అన్నీ సర్ది పెట్టుకున్నాను. సో ఫ్రెండ్స్, ఈ వీడియో మీకు ఎలా అనిపించింది? మీరు ఇలానే క్లీన్ చేస్తారా? మీ సలహాలు, మీ సూచనలు నాకు కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.